อย่าพากันถามหาแต่เงินหลายเด้อ ให้ถามผู้เขาหาเงิน ผู้เขาแบกภาระ ผู้เขารับผิดชอบครอบครัวนำ ว่าเขาเมื่อยบ่ เขาท้อบ่ เขาต้องเจอกับปัญหาอิหยังแหน่ในการเฮ็ดงาน เขาต้องต่อสู้กับอิหยังแหน่ บ่แม่นเห็นหน้าโทรหา ถามแต่ว่าสิส่งเงินกลับบ้านมื้อใด สิส่งหลายปานใด เงินบ่มีใช้แล้วเด้ คนที่เขาแบกภาระมันก็กดดัน ลำพังชีวิตเขาเฮ็ดงาน มันก็เมื่อยพอแฮงแล้ว บางเทื่อเขาก็ต้องการกำลังใจ คำเว้าดีๆ คำเว้าม่วนๆ ให้ถามเขานำว่าเมื่อยบ่ ท้อบ่ ต้องการกำลังใจบ่ มึงอยู่จั่งใด มึงกินจั่งใด มึงเจอปัญหาอิหยังแหน่ ถามเขานำว่าภาระส่วนตัวของเขา เขามีภาระนำบ่